เปิดครัวซากุระ มื้อนี้ร้านเป็นเงียบๆ ลูกค้าน่าสิเขาไปเที่ยวงานไหมในขอนแก่นเหมิด ก็เลยมีเวลามาถ่ายคลิปลง มื้อนี้สิพามาเบิ่งพนักงานในร้านซากุระของเฮา ว่าแต่ละคนเฮ็ดอิหยังแหน่ แต่ละคนก็มีหน้าที่แตกต่างกันออกไป อันนี้แม่ครัวนงนิดมือตำบักหุ่ง ภายในครัวเฮาก็มีที่พึ่งทางใจ อันนี้ก็แม่ครัวตากับแม่ครัวนา กำลังลงมือหั่นหมู ส่วนอันนี้แม่ครัวติงกับแม่ครัวโส กำลังเฮ็ดหน่อไม้ไว้ถ้าใส่ตำบักหุ่ง ส่วนผู้นี้แม่ครัวอึ่งคนสวย มือชงน้ำประจำร้านซากุระของเฮา พี่จุ๋มคนสวยนั่นเอง เมนูที่ลาวกำลังเฮ็ดก็คือเมนูนมสดน้ำผึ้งปั่น ระดับความหวานบ่ต้องห่วง เบิ่งจากหน้าแม่ค้าโลด หวานตัดขาแน่นอน สำหรับพนักงานส่งของเฮา สลับสับเปลี่ยนกันไปส่งได้ ตักกี้กับน้องอึ่ง ส่วนแม่ครัวโสกำลังล้างจาน แต่ละคนก็มีหน้าที่แตกต่างกันออกไป ส่วนแม่ครัวนงนิด คันว่างจากตำบักหุ่งแล้วก็มาชงน้ำ แม่ครัวโสเพิ่นบอกว่าเพิ่นอยากอายบ่กล้าออกกล้อง บ่ต้องห่วงได้ออกทุกคนแน่นอน แม่ครัวโสคือผู้จัดจานทางร้านของเฮา คู่กับแม่ครัวอึ่ง การจัดจานออกมาสวยทุกจานแน่นอน มื้อนี้สิพามาเบิ่งแม่ครัวติง มื้อนี้แม่ครัวติงใส่เสื้อสีบ่คือหมู่ เพิ่นอายเพิ่นเลยบ่กล้าออกกล้อง เพิ่นว่าเพิ่นซักเสื้อแล้วเสื้อบ่แห้ง แม่ครัวร้านข่อยเก่งๆ เด้ ซอยกันเฮ็ดดีคือหยังนี่ แต่ว่างบ่ได้พากันเก็งแต่เลขลาว ได้ตัวใดก็บอกกันนำแน่เด้อ